వెల్కమ్ టు పూరాలుకుల్. అమెరికాను భారీ మంచు తుఫాను కుదిపేస్తోంది. టెక్సాస్ నుంచి వర్జీనియా వరకు దాదాపు 11 దక్షిణాది రాష్ట్రాల్లో భారీ స్థాయిలో మంచు వర్షంతో పాటు అత్యంత కనిష్ట ఉష్ణోగ్రతలు నమోదవుతున్నాయి. టెక్సాస్, ఓక్లహోమాపై పంజా విసురుతోన్న ఈ భీకర మంచు తుఫాను కారణంగా పలు రాష్ట్రాల్లో విమాన సర్వీసులకు తీవ్ర ఆటంకం కలిగింది. శనివారం 3,300, ఆదివారం దాదాపు 7,000 విమాన సర్వీసులు రద్దయినట్లు అధికారులు వెల్లడించారు. మంచు తుఫాన్ కారణంగా అమెరికాలోని 20 కోట్ల మందికి పైగా ప్రజలు ప్రభావితం కానున్నారని, అవసరమైతే తప్ప ఎవరూ బయటికి రావద్దని హెచ్చరికలు జారీ చేసింది ప్రభుత్వం. వాతావరణ హెచ్చరికలతో అమెరికాలోని పలు రాష్ట్రాలు అప్రమత్తమయ్యాయి. కెంటకీ, వర్జీనియా, కెన్సస్, ఆర్కాన్సాస్, జార్జియా, మిసిసిపి సహా పలు రాష్ట్రాలు అత్యధిక పరిస్థితిని విధించాయి. మిసిసిపి, ఫ్లోరిడా వంటి దక్షిణాది రాష్ట్రాల్లోనూ ప్రమాదకర స్థాయిలో చలి వాతావరణం ఉంటుందని అధికారులు వెల్లడించారు. అమెరికాలో మంచు తుఫాన్ కారణంగా ఈ నెల 25, 26 తేదీల్లో న్యూయార్క్, న్యూజెర్సీలకు వెళ్లే అక్కడి నుంచి వచ్చే విమాన సర్వీసులను రద్దు చేసినట్టు ఎయిర్ ఇండియా ప్రకటించింది. ప్రయాణికులకు ఈ మేరకు అడ్వైజర్ కూడా జారీ చేసింది. ముందస్తు టికెట్ కొనుగోలు చేస్తున్న వారికి తమ సిబ్బంది అందుబాటులో ఉంటారని పేర్కొంది.